এই দাঁসাইটো আমি অনাগত দিনত যাতে অসম চৰকাৰ বা ভাৰত চৰকাৰ বাবে আমি অব্যাহত ৰাখিছোঁ চেষ্টা। ᱥᱟᱱᱟᱢ ᱠᱚ ᱡᱚᱦᱟᱨ ᱜᱮ, ᱟᱨ ᱛᱮᱦᱮᱧᱟᱜ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮ ᱟᱯᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱟᱱᱟ᱾ ᱛᱚᱵᱮ ᱛᱮᱦᱮᱧ ᱫᱚ ᱢᱤᱱᱟᱹᱧᱟ ᱩᱫᱟᱞᱜᱩᱲᱤ ᱦᱟᱭᱟᱨ ᱥᱮᱠᱮᱱᱰᱟᱨᱤ ᱥᱠᱩᱞ ᱨᱮᱭᱟᱜ ᱯᱷᱤᱞᱰ ᱨᱮ, ᱪᱮᱫᱟᱜ ᱡᱮ ᱱᱚᱰᱮ ᱥᱟᱱᱟᱢ ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱥᱟᱶᱛᱟ ᱥᱮᱱᱴᱨᱟᱞ ᱠᱚᱢᱤᱴᱤ ᱟᱨ ᱩᱫᱟᱞᱜᱩᱲᱤ ᱡᱮᱞᱟ ᱠᱚᱢᱤᱴᱤ ᱦᱚᱛᱮᱛᱮ ᱚᱠᱟᱴᱟᱜ ᱫᱟᱸᱥᱟᱭ ᱯᱷᱮᱥᱴᱤᱵᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱟᱱ, ᱟᱨ ᱚᱱᱟ ᱫᱟᱸᱥᱟᱭ ᱯᱷᱮᱥᱴᱤᱵᱮᱞ ᱯᱨᱳᱜᱨᱟᱢ ᱨᱮ ᱤᱧ ᱦᱚᱸᱧ ᱥᱮᱴᱮᱨ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱫᱮᱞᱟ ᱧᱮᱞ ᱦᱚᱪᱚ ᱵᱚᱱᱟ ᱪᱮᱫ ᱞᱮᱠᱟ ᱱᱚᱣᱟ ᱫᱟᱸᱥᱟᱭ ᱮᱱᱮᱡ ᱥᱮ ᱫᱟᱸᱥᱟᱭ ᱯᱷᱮᱥᱴᱤᱵᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱫᱮᱞᱟ ᱞᱟᱦᱟ ᱥᱮᱫ ᱵᱷᱤᱰᱤᱭᱳ ᱵᱚᱱ ᱧᱮᱞ ᱜᱮᱭᱟ᱾ ᱱᱤᱛᱚᱜ ᱫᱚ ᱜᱮᱴ ᱨᱮᱧ ᱵᱚᱞᱚᱭᱮᱱᱟ᱾ ᱟᱫᱚ ᱫᱮᱞᱟ ᱞᱟᱦᱟ ᱥᱮᱫ ᱵᱚᱱ ᱧᱮᱞ ᱤᱫᱤᱭᱟ ᱛᱤᱱᱟᱹᱜ ᱦᱚᱲ ᱠᱚ ᱡᱟᱨᱣᱟ ᱠᱟᱱᱟ ᱟᱨ ᱪᱮᱫ ᱞᱮᱠᱟ ᱮᱱᱮᱡ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱫᱮᱞᱟ ᱚᱱᱟ ᱠᱚ ᱧᱮᱞ ᱦᱚᱪᱚ ᱵᱚᱱᱟ᱾ ᱛᱚᱵᱮ ᱥᱟᱹᱨᱤᱜᱮ ᱱᱚᱛᱮ ᱧᱮᱞᱮᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱫᱟᱸᱥᱟᱭ ᱴᱤᱢ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱨᱮᱰᱤ ᱠᱟᱱᱟ᱾ ᱢᱤᱫ ᱜᱷᱟᱹᱲᱤᱡ ᱛᱟᱭᱚᱢ ᱯᱟᱥᱮᱡ ᱱᱩᱠᱩᱣᱟᱜ ᱦᱚᱸ ᱮᱱᱮᱡ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱹᱰᱤ ᱦᱚᱲ ᱠᱚ ᱡᱟᱨᱣᱟ ᱠᱟᱱᱟ᱾ ᱜᱟᱯᱟᱞᱢᱟᱨᱟᱣ ᱫᱚᱦᱚᱭ ᱞᱟᱹᱜᱤᱫ ᱤᱧ ᱱᱮᱦᱚᱨᱟᱭ ᱠᱟᱱᱟ᱾ ᱡᱮᱢᱚᱱ ᱟᱡ ᱚᱠᱟ ᱠᱚᱭ ᱫᱤᱥᱟᱹ ᱟᱹᱜᱩ ᱟᱠᱟᱫ ᱪᱮᱫ ᱞᱮᱠᱟ ᱠᱚ ᱱᱚᱣᱟ ᱵᱤᱥᱚᱭ ᱠᱚ ᱟᱵᱚ ᱛᱟᱞᱟᱨᱮ ᱠᱷᱟᱴᱚ ᱧᱚᱜ ᱛᱮ ᱩᱯᱚᱥᱛᱷᱟᱯᱚᱱ ᱠᱟᱛᱮ᱾ ᱦᱟᱺᱰᱤ ᱧᱩ ᱠᱟᱛᱮ ᱠᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱜᱼᱟ ᱟᱨ ᱜᱟᱡᱟᱲ ᱠᱚ ᱜᱚᱜ ᱡᱚᱝ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱜᱼᱟ᱾ ᱩᱱ ᱥᱚᱢᱚᱭ ᱱᱚᱝᱠᱟᱱ ᱥᱤᱠᱠᱷᱤᱛᱚ ᱦᱚᱲ ᱵᱟᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱡᱟᱦᱟᱸᱭ ᱮᱢ ᱵᱩᱡᱷᱟᱹᱣ ᱫᱟᱲᱮᱭᱟᱭ ᱡᱮ ᱟᱢᱟᱜ ᱠᱟᱛᱷᱟᱭ ᱟᱸᱡᱚᱢ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱟᱨᱚᱱ ᱛᱮ ᱛᱮᱦᱮᱧ ᱫᱚ ᱚᱱᱟ ᱡᱤᱱᱤᱥ ᱫᱚ ᱟᱵᱚ ᱵᱚᱱ ᱛᱷᱩᱠᱩᱢ ᱫᱚᱦᱚ ᱠᱟᱛᱮ ᱡᱮ ᱡᱟᱦᱟᱸ ᱨᱮᱵᱚᱱ ᱮᱱᱮᱡᱼᱟ, ᱟᱛᱳ ᱨᱮᱵᱚᱱ ᱮᱱᱮᱡᱼᱟ, ᱮᱠᱟᱞ ᱛᱮ ᱵᱟᱵᱚᱱ ᱵᱮᱣᱦᱟᱨ ᱦᱚᱪᱚᱣᱟᱜᱼᱟ᱾ ᱟᱵᱚᱨᱮᱱ ᱦᱚᱲ ᱛᱷᱚᱲᱟ ᱛᱟᱹᱠᱤᱡ ᱞᱮᱠᱷᱟᱡ ᱜᱮ, ᱵᱷᱤᱸᱫᱟᱹᱲ ᱞᱮᱱᱠᱷᱟᱡ ᱡᱟᱦᱟᱱᱟᱜ ᱞᱟᱹᱴᱩ ᱛᱟᱱᱟᱜ ᱟᱭᱢᱟ ᱠᱚ ᱫᱟᱞᱮᱫ ᱠᱚ ᱛᱟᱦᱮᱸᱜᱼᱟ᱾ ᱟᱨ ᱚᱸᱰᱮ ᱠᱚ ᱢᱟᱹᱭᱞᱟᱹᱭᱮᱫ ᱛᱟᱦᱮᱸᱜᱼᱟ, ᱚᱱᱟ ᱢᱟᱹᱭᱞᱟᱹ ᱪᱮᱛᱟᱱ ᱨᱮ ᱟᱵᱚ ᱦᱚᱲ ᱠᱚ ᱜᱤᱛᱤᱡᱚᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱜᱼᱟ᱾ ᱛᱚᱵᱮ ᱱᱤᱛᱚᱜ ᱫᱚ ᱱᱚᱣᱟ ᱫᱟᱸᱥᱟᱭ ᱯᱷᱮᱥᱴᱤᱵᱮᱞ ᱨᱮ ᱱᱮᱣᱛᱟ ᱟᱹᱜᱩ ᱟᱠᱟᱱ ᱢᱟᱨᱟᱝ ᱯᱮᱲᱟ BTR ᱨᱮᱱ ᱰᱮᱯᱩᱴᱤ ᱪᱤᱯ ᱩᱱᱤ ᱥᱮᱴᱮᱨ ᱮᱱᱟ ᱟᱨ ᱩᱱᱤᱭᱟᱜ ᱟᱹᱨᱩᱵ ᱡᱟᱸᱜᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ আমাৰ সন্থাল ছাত্ৰ সন্থাই আজি এই উৎসৱক ওদালগুৰিত ৰাজহুৱাভাৱে উদযাপন প্ৰথমবাৰৰ কাৰণে কৰিছে আৰু খুব ভাল লাগিছে। আৰু তেওঁলোকে ইয়াক পুনৰুজ্জীৱিত কৰি এটা নতুন ৰূপত সজাই তোলা এটা প্ৰচেষ্টা চলোৱাটো অতি সঁচাকৈ প্ৰশংসনীয় হৈছে। উদ্যোক্তাসকলক মই ধন্যবাদ দিছোঁ যে তেওঁলোকে এইখিনি প্ৰচেষ্টা লৈছে। কষ্ট যথেষ্ট হয় এইখিনি, এটা লুপ্তপ্ৰায় উৎসৱক পুনৰুজ্জীৱিত কৰাটো, তাৰ কাৰণে কষ্ট কৰিব লাগিব, তাৰ কাৰণে বহুত চেষ্টা কৰিব লাগিব, অনুসন্ধান কৰিব লাগিব, গৱেষণা কৰিব লাগিব, ইয়াক আমি কেনেকৈ নতুন ৰূপত সজাব পাৰিম। আজি নহওক, আজি যি আৰম্ভ হ'ল, ইয়াতে শেষ নহওক এই যাত্ৰা, দীৰ্ঘায়ু হওক, দীৰ্ঘ যাত্ৰা হওক, আৰু আমাৰ যিসকল উদ্যোক্তা, তেওঁলোকে ভাগৰি নপৰাকৈ এই উৎসৱ যাতে আগুৱাই নিয়াত কষ্ট কৰে, সেইখিনি মই তেওঁলোকৰ ওচৰত আহ্বান জনাইছোঁ। আমি সন্থাল জনগোষ্ঠীৰ একেলগে বসবাস কৰি আছোঁ, আৰু সেইকাৰণে তেওঁলোকৰ এই উৎসৱক আমিও নিজৰ বুলি আঁকোৱালি ল'বৰ কাৰণে সকলো জনগোষ্ঠী আগবাঢ়ি আহক, তাকে মই আমাৰ আহ্বান জনাইছোঁ। কাৰণ সংস্কৃতিক সন্মান জনা মানে নিজৰ জনগোষ্ঠীৰ সংস্কৃতিক অৱজ্ঞা কৰা নুবুজায়। আৰু নিজৰ জনগোষ্ঠীৰ সংস্কৃতি আগুৱাই যাবৰ কাৰণে কাম কৰা মানে অন্য জনগোষ্ঠীৰ সংস্কৃতিক অৱজ্ঞা কৰাটোও নুবুজায়। হয়, আজি সদৌ সন্থাল ছাত্ৰ সন্থাৰ নেতৃত্বত আজি ওদালগুৰিত এই কাৰ্যসূচী আয়োজন কৰা হৈছে। কাৰ্যসূচীটো হ'ল দাঁচাই উৎসৱ। এই কাৰ্যসূচীটো বা এই দাঁচাইটো আচলতে জনগোষ্ঠীটোৰ এক পৰম্পৰাগত। আচলতে এই উৎসৱখন চাওতাল জনগোষ্ঠীয়ে পৰম্পৰাগতভাৱে চলি অহা এই লোকসংগীত। গতিকে আমি যিখিনি জানো বা আজিলৈকে চাওতাল জনগোষ্ঠীয়ে যিখিনি পালন কৰি আহিছে, আচলতে এই এটা লোকসংগীত আৰু লোকনৃত্য। আৰু এই লোকনৃত্য আৰু লোকসংগীতৰ জৰিয়তে চাওতাল জনগোষ্ঠীৰ এক পৰিচয়, এক সুকীয়া পৰিচয় দাঙি ধৰিছে। আৰু এই কাৰ্যসূচীটো বা এই উৎসৱটো বা এই দাঁচাইটো আমি অনাগত দিনত যাতে অসম চৰকাৰ বা ভাৰত চৰকাৰ বা পৃথিৱীলৈকে কেনেকৈ আমি প্ৰচাৰ বা প্ৰসাৰ কৰিব পাৰোঁ, তাৰ বাবে আমি অব্যাহত ৰাখিছোঁ।